నాన్న పచ్చి అబద్ధాల కోరు. బట్టల కుట్టులో నాకు పట్టుబట్టలు కొని తనకు పడవని, నూలు బట్టలు కొన్నప్పుడు నాకు తెలియదు నాన్న అబద్ధం ఆడుతున్నాడని. నాకు కొత్త చెప్పులు కొని నా పాత చెప్పులు తను వేసుకుంటూ కొత్త చెప్పులు తనను కొరుకుతాయి అన్నప్పుడు నాకు తెలియదు నాన్న అబద్ధం ఆడతాడని. నాకు లడ్డూలు కొనిచ్చి తను పిడికెడు పప్పులు తింటూ తీపి తనకు పడదన్నప్పుడు నాకు తెలియదు నాన్న అబద్ధం ఆడుతున్నాడని. ఉన్న ఒక్క పరుపును నాకు పరిచి నడున్నొప్పికి నేల పడకే మంచిదన్నప్పుడు నాకు తెలియదు నాన్న అబద్ధం ఆడుతున్నాడని. నన్ను ఆటో ఎక్కించి షుగర్కి నడక మంచిది అని తను నడిచినప్పుడు నాకు తెలియలేదు నాన్న అబద్ధం ఆడుతున్నాడని. నా ట్యూషన్ ఫీజు కోసం ఓవర్ టైం చేసి లేటుగా వచ్చి స్నేహితులతో పిచ్చాపాటి అన్నప్పుడు నాకు తెలియలేదు నాన్న అబద్ధం ఆడుతున్నాడని. తిరునాళ్లలో గుర్రం ఎక్కించమంటే కళ్ళు తిరుగుతాయని తన భుజాలు ఎక్కించుకున్నప్పుడు నాకు తెలియలేదు నాన్న అబద్ధం ఆడుతున్నాడని. నన్ను చదివించి కోటీశ్వరుడికి అల్లుణ్ణి చేసి కోడలి మాటల్ని దాచి సొంతింటిపై ఆశంటూ తను వెళ్ళినప్పుడు నాకు తెలియలేదు నాన్న అబద్ధం ఆడుతున్నాడని. నాకన్నింటినీ ఇవ్వటానికి తనెన్నింటినీ కోల్పోయాడో నాన్న డైరీ చదివేదాకా నాకు తెలియలేదు నాన్న అబద్ధం ఆడుతున్నాడని. అవును నాన్న ఓ పచ్చి అబద్ధాల కోరు. ధన్యవాదాలు. థ్యాంక్ యూ.